대한민국입니다. 자, 대한민국 그리고 세계에서 가장 기가 막힌 슬라이드인 캠퍼, 가장 최고의 슬라이드인 캠퍼, 하드탑 전동 루프를 사용한 슬라이드인 캠퍼가 안대장이가 완성을 해냈습니다. 자, 포드 F150에 올라간 슬라이드인 캠퍼가 공식 소개가 되고 공식 출시가 됩니다. 자, 한 달 전에 소개 드렸었지만 이번에 정식으로 소개를 드리면서 추가로 프로모션이 또 있으니까 본 영상을 참고하시길 바랍니다. 정말 혁신 그리고 기가 막힌 디테일 모든 것들이 다 포함되어 있는 그런 트럭 캠퍼입니다. 자, 세계 최고의 트럭 캠퍼를 만나보실 분들에게 안대장이가 바치는 선물입니다. 만나보시죠.